नाजरीन आप देख रहे हैं क्राइम टाइम न्यूज, मैं हूं आपका दोस्त खैसर खान, ब्यूरो चीफ क्राइम टाइम न्यूज। हर तरह की खबर से जुड़े रहने के लिए हमारे चैनल को लाइक करें, सब्सक्राइब करें और देखते रहिए क्राइम टाइम न्यूज। Thank you so much, sir, for your wonderful message. Now, we are happy with both of thanks. We would like to thank our police department for coordinating this job, Mayna, and Mahesh Bhagwatsir Garu, Sanjay Gandhi Reddy Garu, Shankar Garu, Arjun Garu, and High Spaceman Manish Garu. Now, I would for selecting and shortlisting the candidates. Now, I thank Hindutech Company for this place. And mostly, I thank for all high and students. You will get offer letters as well as letter of intent through your mail and SMS for us from High Placement. And here I end this program. Thank you, sir. Shankar Garu, Additional DCP Garu, on the dais. I welcome Sri Gandhi Narayan Garu. Look at here, look at here. On the dais. I welcome Sri Prithvitar Rao Garu, ACP at Elvi Nagar. I request Sri Yadadri Reddy Garu, ACP on the dais. I request Mr. Manish Garu, CEO of Heights on the dais. We warm welcome. We warm welcome, sirs and madam, Bureau of Heights Placement Services. Now, I would like to give introduction. First one, placements. We have 200 agreements and with 20,000 different postings. Campus rise and job mailers associated with 1,000 colleges with pan over India. Next, we have... So, our respected management will be issuing the offer. Thank you so much, sir. Now, I request Sri Sampri Singh Garu to speak few words about this program. Thanks for giving this opportunity. I'm so happy because I got two jobs. Three jobs. Thank you. Idi ma unemployment tagginchadaniki chesinanduku happy. దీని వల్ల ఈ ఇట్లా జాబ్స్ మీద వల్ల మా అన్‌ఎంప్లాయ్‌మెంట్ అనేది తగ్గుతుంది, యూత్కి జాబ్స్ అనేది ఉంటుంది, పూర్ అనేది తగ్గుతుంది. థ్యాంక్ యూ సార్. గుడ్ ఆఫ్టర్నూన్ గైస్. ఆఫ్టర్ టిక్స్ నెంబర్ చాలా థ్యాంక్స్ ఫర్ అండ్ చాలామంది జాబ్స్ లేక అందరూ బయట తిరుగుతున్నారు. ఈ కంపెనీ వల్ల చాలామంది జాబ్స్ సాధించారు అండ్ వెరీ థ్యాంక్ఫుల్ సార్. Next, we have Ding Singh, B. Navin Kumar, selected in this company. Congratulations. G. Anil, B. Madhuri, D. Shivakumar. I welcome K. Ramya. Please join me, A. Ashika, S. Srinath.
Shravani. Please join your hands and be Sarita. B. Satish. Narasimha. Sandeep Gaur for HR. Banu Prasad. Good evening. Yeah. Sir, brother. Organizer of this event, HYSC, Manish and his team, and all the 35 participant companies, their office bearers who have participated today in this selection process, media friends and all the aspirant, all the job seekers. First of all, I am thankful to this organization HYSC for coming forward and conducting this program of Job Connect or Job Mela for unemployed youth. Before Ganesh, Manish and the team, they came and met me. They told about this program. And we were waiting actually for constable results also. All of you are aware that we have conducted training program for around 2,500 candidates in our Rajkota for pre-recruitment training program of constable exam, and now the final result has come. So 540 of them got selected for police constable job in who were trained by us. So we are happy for settling them in the life, and now the 540 families
they will get this help because of this facilitation from our Rajkonda police, from our district administration, collector of Yadadri Bhongeri, collector of Rangareddy district, and the private class of PJR classes. But we know constable exam is chala tough exam. ఈ ముందుగా ప్రిలిమినరీ రిటర్న్ టెస్ట్, తర్వాత మళ్ళా టికల్ ఎఫిషియన్సీ టెస్ట్, మెజర్మెంట్ టెస్ట్, తర్వాత ఫైనల్ రిటర్న్ టెస్ట్, తర్వాత ఫైనల్ ఎంపిక. సో చాలా మంది ట్రైనింగ్ అయిన వాళ్ళు కూడా దాదాపు 2/3 క్యాండిడేట్స్ వి హావ్ ట్రైన్ దెమ్ బట్ దే ఆర్ నాట్ ఇన్ ద లిస్ట్ అనమాట. సో వాళ్ళ కోసం స్పెషలీ అల్టర్నేట్ సోర్స్ ఆఫ్ లైవ్లీహుడ్, వాళ్ళకి కూడా ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ ప్రొవైడ్ చేయాల ఆ ఉద్దేశంతో ఈరోజు ఈ ప్రోగ్రామ్ ఇక్కడ ఏర్పాటు చేయడం జరిగింది. లాస్ట్ మంత్ కూడా ఇలాంటి ప్రోగ్రామ్ మనము ఇబ్రాహీంపట్నం హెడ్ క్వార్టర్లో ఓన్లీ వన్ ఆర్గనైజేషన్ జిఎంఆర్ సెక్యూరిటీ అని ఆ ఆర్గనైజేషన్ ద్వారా ప్రోగ్రామ్ అక్కడ పెట్టి తనకు 400 మందికి అక్కడ సెక్యూరిటీ సర్వీసెస్లో జాబ్స్ ఇవ్వడం జరిగింది. ఈరోజు ఈ ప్రోగ్రామ్లో 35 కంపెనీస్ ఉన్నాయి, దాంట్లో టెక్ మహీంద్రా కావచ్చు, యాక్సెంచర్, తర్వాత ఇప్పుడు నేను చూశాను ఈ బైజూస్ క్లాసెస్ అని చాలా మంచి మంచి కంపెనీలు ఉన్నాయి. ఇక్కడ జీతాలు కూడా 13,000 నుంచి 40,000 దాకా జీతాలు ఉన్నాయి, గుడ్ శాలరీ. అండ్ దోజ్ అన్ఎంప్లాయిడ్ యూత్ వాళ్ళకి ఇది మంచి ఆపర్చునిటీ. ఇప్పుడు మీ అందరికీ తెలుసు లిక్విడిటీ తక్కువ, ఈ పీరియడ్లో ఉద్యోగాలు రావడం అది కూడా చాలా అదృష్టం. సో ప్రతి ఒక్కరికి ఇక్కడ వచ్చిన ప్రతి ఒక్కరికి ఎలాంటి ఏమైనా వాళ్ళు ఖాళీ ఇంట్లో అది కూర్చుంటారు అది చేయకుండా ఏమైనా వాళ్ళ ఉద్యోగాల పక్క ఈ జాబ్ కొట్టాల ఉద్దేశంతో ఈ మేళా ఇక్కడ మనం పెట్టాము. నేను అనుకున్న దాదాపు 200-300 ఫైనల్ ఫిగర్ ఇప్పుడు వాళ్ళు కంపైల్ చేస్తున్నారు. ఫైనల్ ఫిగర్ వాళ్ళు చెప్తారు మనకు ఎంతమందికి మొత్తం ఇప్పుడు ఈరోజు ఈ జాబ్ ఇవ్వడం జరిగినాయని. మాత్రం మనం తిరిగి అనుకోండి టేబుల్స్ ఇక్కడ ప్రతి టేబుల్లో 10 మెంబర్స్, 20 మెంబర్స్ అట్లా సెలెక్ట్ అయినట్టు వాళ్ళు చెప్పారు. సో గుడ్ సెలెక్షన్ అండ్ గుడ్ ప్లేస్మెంట్. సో బట్ డోంట్ స్టాప్, అది ఇదే యూజ్ ఇట్ యాజ్ అ లాంచింగ్ ప్యాడ్ అన్నమాట. సంథింగ్ మీ చేతిలో పెట్టి దెన్ ట్రై ఫర్ ఫర్దర్ ఎక్సలెన్స్ ఇన్ ద లైఫ్. గవర్నమెంట్ జాబ్ మీకు కావాలైతే వితౌట్ ఎగ్జామ్ ఏ గవర్నమెంట్ జాబ్ రాదు. హోంగార్డ్ జాబ్ ఇప్పుడు హోంగార్డ్ భర్తీ రిక్రూట్మెంట్ హోంగార్డ్కి లాస్ట్ 3 ఇయర్స్ నుంచి అది కూడా బంద్ అయింది. అక్కడ కూడా ఎగ్జామ్ ఉంది మాట అప్పుడు ఓకే అప్పుడు. సో గవర్నమెంట్ జాబ్ ఇప్పుడు మన పోలీస్ డిపార్ట్మెంట్ అయితే పక్క పోలీస్ కానిస్టేబుల్ మళ్ళీ నెక్స్ట్ ఇయర్ చాలా సీట్స్లు వస్తున్నాయి. ఎవరెవరు కానిస్టేబుల్ ఎగ్జామ్ కోసం, సబ్ ఇన్స్పెక్టర్ ఎగ్జామ్ కోసం, తర్వాత గ్రూప్ 1 సివిల్స్ కోసం ఎవరెవరు ప్రిపేర్ చేస్తున్నారు వాళ్ళు ఈ జాబ్ చేతిలో తీసుకొని నెక్స్ట్ ఫర్దర్ ఎక్సలెన్స్ కోసం వాళ్ళ ప్రయత్నం పక్క ముందుకు పెట్టాలి. డోంట్ గెట్ సాటిస్ఫైడ్ విత్ దిస్ జాబ్. మీ సాటిస్ఫాక్షన్ ఇస్ ద ఎండ్ ఆఫ్ ప్రోగ్రెస్ అనమాట. ఇది గుర్తుపెట్టండి ఎప్పుడైనా. ఎప్పుడైనా అయిపోయింది మాది మంచి ఉద్యోగాలు వచ్చినాయి, మంచి జీతాలు ఉన్నాయని. ఈ ఎందుకంటే మీకు అందరికీ తెలుసు ప్రైవేట్ సెక్టర్లో ఎప్పుడైనా అది అప్స్ అండ్ డౌన్స్ ఉంటుంది. ఈ పర్మనెంట్ అని జాబ్ గ్యారంటీ, జాబ్ సెక్యూరిటీ ఆ మాట అంత పెద్ద ఉండదు. సో మీకు సెక్యూర్ జాబ్ కావాలా అయితే గవర్నమెంట్ జాబ్స్కి పక్క ఎవరెవరు మీ దాంట్లో ఈ మన పోలీస్ రిక్రూట్మెంట్ ట్రైనింగ్ కోసం ఎవరెవరు ఉన్నారు ఇక్కడ. సో డోంట్ గెట్ సాటిస్ఫైడ్ ఇస్ వన్ థింగ్, సెకండ్ ఈజ్ డోంట్ గివ్ అప్ టిల్ యువర్ గోల్ ఇస్ అచీవ్డ్, నాట్ టు స్టాప్. మన మన దేశంలో ఈ యూత్ పాపులేషన్ వీఆర్ నంబర్ 1 ఇన్ వరల్డ్ ఫర్ ద పాపులేషన్ ఆఫ్ యూత్. ఈ డెమోగ్రాఫిక్ డివిడెండ్ అని అంటారు దాన్ని. డెమోగ్రాఫిక్ డివిడెండ్ అంటే యునైటెడ్ నేషన్ పాపులేషన్ ఫండ్ ద్వారా డెమోగ్రాఫిక్ డివిడెండ్ అని మాట. దాంట్లో నంబర్ 1 అంటే మన ఇండియా. మన ఇండియాలో ఉన్న యూత్ పర్సంటేజ్ ఏ దేశంలో కూడా లేదు. కాబట్టి ఈ వర్కింగ్ పాపులేషన్ మన దగ్గర ఎక్కువ ఉన్నాయి. కాబట్టి ఈ డెవలప్డ్ కంట్రీ నుంచి మన ఈ డెవలపింగ్ కంట్రీ నుంచి డెవలప్డ్ కంట్రీలుగా ఆ దిశలో మనం ఇప్పుడు అందరు మనం వెళ్తున్నాం. సో ఈ పీరియడ్లో వి షుడ్ నాట్ keep quiet, do something for our family, do something for society, do something for our state and do something for our country.
అది చాలా చాలా ఇంపార్టెంట్. ఏ ఉద్యోగాలు ఎక్కడ కూడా అడ్వర్టైజ్ ఉంటే ఇమీడియట్లీ అపియర్ ఫర్ దాట్, ట్రై ఫర్ దాట్. ఆర్మీ రిక్రూట్మెంట్ కావచ్చు, పారామిలిటరీ ఫోర్సెస్ రిక్రూట్మెంట్ కావచ్చు, బ్యాంక్ ఆఫీసర్స్, బ్యాంక్ ప్రొఫెషనరీ ఆఫీసర్స్ రిక్రూట్మెంట్ కావచ్చు, ఏ రిక్రూట్మెంట్ అని ప్రతిరోజు ప్రతి పేపర్లో అడ్వర్టైజ్ వస్తుంది. అప్లై ఫర్ దాట్ అండ్ హ్యావ్ సంథింగ్ ఇన్ యువర్ హ్యాండ్, బికాజ్ ఎవరి ఫ్యామిలీ విల్ బి డిపెండెంట్ ఆన్ యూ. ఈ మన దేశంలో ఇది ఉంది, మన ఏముంది మన దేశంలో, ఇంట్లో పెడతాం అందరికీ. బయట ఏముంది, అమెరికాలో మీరు వెళ్తే గ్రాడ్యుయేట్ అయిన తర్వాత ఇంటి బయట పంపిస్తారు. గ్రాడ్యుయేట్ అయితే ఇంటి బయట పంపిస్తారు, మీకు గ్రాడ్యుయేషన్ అయిపోయింది, ఫర్దర్ ఏం చేయాలో మీరు చూసుకోండి, మా బాధ్యత ఇప్పుడు అయిపోయింది. మన దేశంలో మాత్రం అది జాయింట్ ఫ్యామిలీ సిస్టమ్ మంచిగా ఉన్నాయి ఇప్పుడు దాకా. సో అందరినీ ఇంట్లో పెట్టారు, ఏం ఉద్యోగాలు లేనప్పుడు కూడా మళ్ళీ మ్యారేజ్ చేస్తారు ఆయనకి అంత. బయట అట్లా ఉండదు, బయట ఒకసారి గ్రాడ్యుయేట్ అయితే మీరు సెపరేట్ ఇల్లు ఇస్తారు ఆయనకి, మేము చూసుకోండి అంతే. సో మీ తల్లిదండ్రి బాధ్యత అయిపోయింది, మీ గ్రాడ్యుయేషన్ ఎవరు అయినారు వాళ్ళ బాధ్యత అయిపోయింది ఇప్పుడు. ఇప్పుడు మీరు ఏమైనా చేసి వాళ్ళకి సేవ చేయాలా? డోంట్ నిగ్లెక్ట్ యువర్ పేరెంట్. ఇంకొకటి చెప్తున్నారు, ఈ మధ్యలో చాలా మంది ఓల్డ్ ఏజ్ పీపుల్ మా పోలీస్ స్టేషన్ వస్తున్నారు, మా కొడుకు మా మాట వినట్లేదు అని. ఆ పరిస్థితి రాకూడదు ఎప్పుడైనా. డోంట్ ఫర్గెట్ యువర్ పేరెంట్, డోంట్ నిగ్లెక్ట్ యువర్ పేరెంట్. నౌ యు ఆర్ గెటింగ్ జాబ్, సేవ్ సమ్ మనీ, హెల్ప్ దెమ్ ఫర్ దేర్ మెడికల్, హెల్ప్ యువర్ ఫ్యామిలీ టు సపోర్ట్ దెమ్ ఫైనాన్షియల్. వన్స్ అగైన్ ఐఎమ్ థ్యాంక్ఫుల్ టు దిస్ HYSC ఆర్గనైజేషన్ ఫర్ ఆర్గనైజింగ్ దిస్. HYSC ఆర్గనైజేషన్ కి మనత్ సే आज पहाड़ी शरीफ के हिंदू टेक ऑफिस में यहाँ पे एक हमने अनएम्प्लॉयड यूथ के लिए एक जॉब मेला अरेंज किया था. इस जॉब मेला में 35 कंपनीज के ऑफिस बेयरर्स आके उन्होंने यहाँ पे प्लेसमेंट के लिए इंटरव्यूज कंडक्ट किए थे. 7th क्लास से लेके MCA ग्रेजुएट तक लड़के लड़कियां यहां पे काफ़ी भारी संख्या में, तकरीबन 800 से 1000 लड़के लड़कियां यहां प्रोग्राम में पार्टिसिपेट हुए और काफ़ी लोग यहां पे सिलेक्ट भी हो चुके हैं. 13,000 से लेके 40,000 तक उनको तनख्वाह मिलेगा और उसके साथ साथ बाकी फैसिलिटीज़ भी मिलेंगे. हाल ही में जो हमारे स्टेट लेवल पुलिस रिक्रूटमेंट बोर्ड का जो कॉन्स्टेबल का रिज़ल्ट नतीजा जो आए हैं अभी, वो रिज़ल्ट में हमारे राजकोंडा पुलिस कमिश्नरेट और कलेक्टर रंगारेड्डी, कलेक्टर भुवनगिरी आजादरी, इनके मदद से और PJR कोचिंग क्लासेस के हेल्प से हमने जो रिक्रूटमेंट ट्रेनिंग प्रोग्राम कंडक्ट किए थे, उस प्रोग्राम का और जो रिज़ल्ट 540 बच्चे लड़के लड़कियां उसमें सिलेक्ट हो चुके, उसके बारे में हमें काफ़ी खुशी है. लेकिन उनके साथ साथ तकरीबन 800 से 1000 लड़के लड़कियाँ ऐसे कि जिनको एग्ज़ाम के लास्ट स्टेज पर गए लेकिन उनको जॉब नहीं मिला, तो उनको भी प्लेसमेंट देने के लिए हमने ये कदम उठाया है. और इस तरह का प्रोग्राम आज यहाँ पे वनस्थलीपुरम डिवीज़न में कंडक्ट किया गया. हमारे एडिशनल CP सुधीर बाबू साहब ने इसका इनाग्रेशन किया था. ऐसे प्रोग्राम हम मलकाजगिरी जोन में, हमारे यादाद्री भुवनगिरी जोन में, पूरे जोन में हम कंडक्ट करेंगे. और हमारे कमिश्नरेट में पूरे अनएम्प्लॉयड यूथ जो है वो हर एक को प्लेसमेंट के लिए हमारी तरफ से कोशिश करेंगे. थैंक यू.